ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ލިބޭ ފަރާތްތަކުގެ ލިސްޓު ރިވިއު ކޮށްފާވަނީ، ކުރީ ސަރުކާރުގެ ގެދޮރުވެރިން ކޮމިޓީގެ ގައިޑްލައިނާ އެއްގޮތަށް ކަމަށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާއިން ވިދާޅުވުން. އަންނަ އަންގާރަ ދުވަހުން ފެށިގެން މަސްދަޅު ކޭސް ބަހާނީ މިފްކޯގެ ފިހާރަތަކުން ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު ވިދާޅުވުން. ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް ކިޔެވުމަށް ދޫކުރާ ސްކޮލަޝިޕަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލަން ތައްޔާރުވެފަވާ ކަމަށް ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސުން ވިދާޅުވި ޚަބަރުގެ އިތުރުން، އެސްޑީއެފްސީގެ ވިޔަފާރި އެހީ ލޯނަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު މިމަހުގެ 16 ވަނަ ދުވަހު ހުޅުވާލާނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ވިދާޅުވި ޚަބަރުގެ ތަފްސީލުވެސް މިގަޑީގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މިގަޑީގެ ޚަބަރުގެ އެންމެ ފުރަތަމަ ތަފްސީލަށް މި ބަލާލަނީ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ލިބޭ ފަރާތްތަކުގެ ލިސްޓު ރިވިއު ކޮށްފާވަނީ، ކުރީ ސަރުކާރުގެ ގެދޮރުވެރިން ކޮމިޓީގެ ގައިޑްލައިނާ އެއްގޮތަށް ކަމަށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި ޚަބަރަށް. އެ ވުޒާރާއިން މިހެން ވިދާޅުވީ، ކުރީ ސަރުކާރުން ނެރުނު ފްލެޓް ލިސްޓުގަ ގިނަ މައްސަލަތަކެއް ހުރުމުން އެ ލިސްޓު ރިވިއު ކުރުމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ދެއްވި ލަފަޔާއެކު، މި ސަރުކާރުން ރިވިއު ކުރުމަށްފަހު ނެރުނު ލިސްޓާ ގުޅޭގޮތުން ބައެއް ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތަކުގެ ހަގީގަތް ހާމަކުރައްވާ ނެރުއްވި ބަޔާނުގަ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފުރަތަމަ ފްލެޓް ލިބޭ 4000 މީހުން ހިމެނޭ ދާއިމީ ލިސްޓެއް ނެރުނީ 15 ނޮވެމްބަރު 2023ގަ. ރިޔާސީ އިންތިޚާބާ ކައިރިވެފަ ވަނިކޮށް ނެރުނު އެ ލިސްޓަށް އޭރުވެސް ގިނަ ބަޔަކު ޝަކުވާ ހުށައެޅި. މިއާއެކު ފްލެޓް ދިނުން މަޑުޖައްސާލުމަށް އޭސީސީން އޭރުގެ ސަރުކާރަށް އަންގަވާ އެ ޝަކުވާތަކާ ގުޅޭ މައްސަލަތައް ބައްލަވަން ފެއްޓެވި. އޭސީސީން ބެލި ބެލުމުން ފްލެޓް ލިބުނު 59.6% މީހުންގެ ޝަރުތު ހަމަ ނުވާކަން ފާހަގަކުރެވުމުން އެ ލިސްޓު އަލުން ރިވިއު ކުރުމަށް އެ ކޮމިޝަނުން ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ވުޒާރާއަށް އެންގެވި. އެހެންކަމުން އެކަމަށް ހާއްސަ ކޮމިޓީއެއް އެކުލަވާލާ ފްލެޓް ލިސްޓް ރިވިއު ކުރުމަށްފަހު އަލުން އެ ލިސްޓް ސަރުކާރުން އިއުލާން ކުރެއްވީ މިދިޔަ މަހުގެ 28 ވަނަ ދުވަހު. މި ލިސްޓާ ގުޅިގެން ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު މިހާރު ހުޅުވާލާފަވާއިރު، އެންމެ ފުރިހަމަ މައުލޫމާތު ލިބިފާ ނެތުމަކީ ލިސްޓާ ގުޅޭގޮތުން ގިނަ ބަޔަކު ޝަކުވާ ހުށަހަޅާ މައިގަނޑު ސަބަބަކަށްވުން އެކަށީގެންވާ ކަމަށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. އެ ވުޒާރާއިން ވިދާޅުވީ، ރިވިއު ކުރުމަށްފަހު ނެރުއްވި ލިސްޓުގަ ހިމެނެނީ ކުރީގެ ލިސްޓުގަ ތިން ކޮޓަރި ފްލެޓަށް އެދުނު ފަރާތްތަކުގެ ތެރެއިން ފްލެޓް ލިބޭނެ ކަމަށް ކަނޑައަޅާފަވާ ފަރާތްތަކާ، 75 ޕޮއިންޓް ލިބި ގުރުއަތަށް ދާނެ ކަމަށް އިއުލާން ކުރި ފަރާތްތަކުގެ އިތުރުން، ދެ ކޮޓަރީގެ ފްލެޓަށް އެދުނު ފަރާތްތަކުގެ ތެރެއިން ފްލެޓް ލިބޭނެ ކަމަށް އިއުލާން ކޮށްފަވާ ފަރާތްތައް އެކަނި ކަމަށް. އެނޫން އެހެން އެއްވެސް މީހެއްގެ ފޯމު މި މަރުހަލާގަ ބަލާ ޗެކްކޮށްފަ ނުވާނެ ކަމަށާ، ފްލެޓް ދިނުމުގެ އާ އުސޫލެއްވެސް އެކަށައަޅާފަ ނުވާނެ ކަމަށް އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. ފްލެޓް ލިސްޓް ރިވިއު ކުރުމުގަ އަމަލުކޮށްފާވަނީ ކުރީ ސަރުކާރުން އެކަމަށް އެކުލަވާލި ގެދޮރުވެރިން ކޮމިޓީގެ ގައިޑްލައިނާ އެއްގޮތަށް ކަމަށް އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. އަދި މި ގައިޑްލައިނަށް އަމަލުކުރުމުގަ ހުރިހާ ފަރާތްތަކަށްވެސް ހަމަހަމަވާނެހެން ވީހާވެސް ބޮޑަށް ލުއިކުރެވޭތޯ ބަލާފަވާނެ ކަމަށްވެސް ވިދާޅުވި. ފްލެޓް ލިބިފަވާ އެއްވެސް ފަރާތަކަށް ކަނޑައަޅާފަވާ ފްލެޓެއް މިހާތަނަށް އެހެން ފަރާތަކަށް ހަމަޖައްސާފަ ނުވާނެ ކަމަށާ، ޝަކުވާތަކަށް ބަލާ ގޮތެއް ނިންމުމަށްފަހު ނޫނީ އެގޮތަށް ކަނޑަނޭޅޭނެ ކަމަށްވެސް އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. މާލެ ރަށްވެހިން ފްލެޓް ލިސްޓުން އާދަޔާ ޚިލާފަށް ޑިސްކޮލިފައި ކޮށްފަވާ ކަމަށް އިދިކޮޅު ފަރާތްތަކުން ބުނި ނަމަވެސް، މާލޭގަ ރަށްވެހިވެފަވާ ފަރާތެއް ރަށްވެހިވެފަވާތާ 15 އަހަރު ވެފަވާނަމަ، ޑިސްކޮލިފައި ނުވާނެ ކަމަށްވެސް ސަރުކާރުން ވިދާޅުވި. އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވީ، އެއްވެސް ފަރާތަކަށް ލިބިފަވާ ޕޮއިންޓަށް ބަދަލު އައިސްފަވާ ނަމަ، އެ ބަދަލު އައިސްފަވާނީ ފޯމު ލީ ފަރާތުން ދީފަވާ މައުލޫމާތާ ޚިލާފަށް ކުރިން ޕޮއިންޓް ދީފަވާ ނަމަ ކަމަށް. އެކަން ފޯމު ލީ ފަރާތަށް ޕޯޓަލުން އެނގެން ހުންނާނެ ކަމަށްވެސް ވިދާޅުވި. މާލޭގަ ދިރިއުޅުނު މުއްދަތު އަންގައިދިނުމަށް ހުށަހަޅަންޖެހޭ ލިޔުންތައް ހާމަކުރައްވާ އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވީ، އެ ލިޔުންތައް ފިޔަވާ އިތުރު ލިޔުމެއް ބަލައިގަންނަން ނިންމިކަން އެއްވެސް ގޮތަކުން އިއުލާންކޮށްފަ ނުވާ ކަމަށް. އެހެންވެ، އެނޫން ލިޔުންތައް ބަލައިގަނެފަ ވަނީ ހުރިހާ ފަރާތްތަކަށް އާއްމުކޮށް އެ ފުރުސަތު ދިނުމަކާ ނުލާ، އަދި އެގޮތަށް އަމަލުކުރުމަށް ނިންމިކަން ލިޔުމުން އިއުލާން ކުރުމެއް ނެތި، ވަކި ބަޔަކަށް ވަކި މަސްލަހަތެއް ހާސިލުކޮށްދިނުމަށް ކަމަށް ވިދާޅުވި. ކައުންސިލްތަކުން ދީފަވާ ލިޔުންތަކުގެ ތެރޭގަ ފާހަގަކުރެވިފަ ވަނީ މާލެ ސިޓީ ފިޔަވާ އެހެން ސިޓީތަކާ ރަށްތަކުގެ ރަށު ކައުންސިލްތަކުން ދީފަވާ ލިޔުންތަކެއް ކަމަށާ، އެ ލިޔުންތަކުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މޭޔަރުކަމުގަ ލިޔުން ދެއްވާފަ ހުރި ވާހަކަޔަކީ ހަގީގަތެއް ނެތް ވާހަކައެއް ކަމަށްވެސް އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. ވެރިފިކޭޝަން މަސައްކަތުގަ މީހެއްގެ ފޯމެއް ގޯސްކޮށް ބެލިފަ އޮތްނަމަ، އެކަން ރަނގަޅުކުރުމުގެ ފުރުސަތު ހުޅުވާލާފަ ވާއިރު، މި މުއްދަތަށް ފަހު ބާކީވާ ފްލެޓެއް ވާނަމަ، އެ ފްލެޓްތަކާމެދުވެސް އަމަލުކުރާނެ ގޮތަކީ މި އުސޫލުން ވެރިފިކޭޝަން ޕްރޮސެސްއެއް ގެންދިޔުން ކަމަށް ގެދޮރުވެރިކަމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. އަދި އެއަށްފަހު އެންމެ މަތިން ޕޮއިންޓް ލިބޭ ފަރާތްތަކަށް ފްލެޓް ކަނޑައެޅޭނެ ކަމަށާ، އެކަމުގަ ފޯމް ހުށަހެޅިއިރު ދީފަވާ މައުލޫމާތު ބަދަލުކުރުމަށް އަދި އިތުރު ލިޔުން ހުށަހެޅުމަށް ފުރުސަތު ނުދެވޭނެ ކަމަށްވެސް ވިދާޅުވި. މީގެ އިތުރުން 15 ނޮވެމްބަރު 2023ގަ އިއުލާންކުރި ލިސްޓުގަ ނެތް ފަރާތެއް މި ލިސްޓުގަ ހިމަނާފަ ނުވާނެ ކަމަށާ، ދެމަފިރިން ޝަރުތު ހަމަވާނަމަ، އެ ދެ ފަރާތަށް ވަކިން ދެ ފްލެޓް ނުލިބޭނެ ކަމަށް ވެސް އިމާރާތްކުރުމާ ބެހޭ ވުޒާރާއިން ނެރުނު ބަޔާނުގަ ވިދާޅުވި. ސަލްޓަން ޕާކުގަ ހުންނަ ތާރީހީ ގެ އުސްގެކޮޅުގަ އިންޓަރެކްޓިވް މިއުޒިއަމަކަށް ނުވަތަ ދާރުލް އާސާރަކަށް ބަދަލުކުރުމަށް ބޭނުންވާ ކުރެހުމުގެ މަސައްކަތް މިހާރު ނިމިފާވާ ކަމަށާ ވަރަށް އަވަހަށް އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމަށް ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް ވިދާޅުވެއްޖެ. ވަޒީރު މިހެން ވިދާޅުވީ ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި އިންޓަވިއުއެއްގަ. ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް ވިދާޅުވީ، ރާއްޖޭގެ ސަގާފީ ކަންކަމާ ތަރިކަ ރައްކާތެރިކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާކަމަށް. އެގޮތުން އުތީމާ، ތަކަންދޫ އަދި ބާރަށުގަ ހުރި ތަރިކައިގެ ތަންތަން ޒަމާނީ ގޮތަށް ތަރައްގީކުރުމަށް ނިންމާފައިވާކަމަށް ވަޒީރު ވިދާޅުވި. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފަ ތަރިކައިގެ މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ ވަޒީރު ވިދާޅުވީ، ސަލްޓަން ޕާކުގަ ހުންނަ ތާރީހީ ގެ އުސްގެކޮޅުގަ ދާރުލް އާސާރެއް ތަރައްގީކުރުމަށްވެސް ނިންމާ އެކަމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަމަށް. އުސްގެކޮޅު ތަރައްގީ ކުރާނީވެސް ތަރިކައިގެ މުހިއްމު ތަނެއްގެ ގޮތުގަ ކަމަށާ، އެގޮތުން އުސްގެކޮޅު ތަރައްގީކުރުމަށް ބޭނުންވާ ކުރެހުން މިހާރު ނިމިފަވާކަމަށް ވަޒީރު ވިދާޅުވި. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ރައީސްގެ އަދި ވަކި ތަރިކައިގެ ޚާއްޞަ އެހެން މަޝްރޫއެއް އެބައޮތް. އެއީ މި އުސްގެކޮޅު އިންޓަރެކްޓިވް މިއުޒިއަމަކަށް ބަދަލުކުރުން. އެހެންވީމަ އުސްގެކޮޅު އިއާދަވެ އެ ސަރަހައްދު ބަދަލުވެގެންދާ ގޮތްވެސް އެއީ ތަފާތު ގޮތެއްކަމަށް، ޒަމާނީ ވަރަށް ތަފާތު ގޮތެއްކަމަށް އަޅުގަނޑު ދަންނަވަން. މިހާރު އޭގެ ކުރެހުން ވަނީ ނިމިފަ، އޭގެ ކުރެހުން ވަނީ ނިމިފަ. ދެން ކުރަން ހުރި މަސައްކަތްތައް މިހާރު ކުރިއަށް މިދަނީ. ލަހެއް ނޫން، ވަރަށް ހަލުއިކަމާއެކީގަ، ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ، އުއްމީދީ ގޮތެއްގަ ކުރިއަށް އެބަދޭ. ނަތީޖާ ފެންނާނެ އިރާދަކުރެއްވިއްޔާ. ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް ވިދާޅުވީ، އުސްގެކޮޅު މިއުޒިއަމަކަށް ބަދަލު ކުރާއިރު، ސަލްޓަން ޕާކުގެ ބައެއްވެސް މިއުޒިއަމްގެ ބައެއްގެ ގޮތުގަ ތަރައްގީ ކުރާނެ ކަމަށް. އެގޮތުން ކަޅުވަކުރު މިސްކިތާ ކަޅުއޮށްފުންމި ނަކަލު ބާއްވާފާ ސަރަހައްދުވެސް މިއުޒިއަމްގެ ބައެއްގެ ގޮތުގަ ހިމެނޭނެ ކަމަށް ވަޒީރު ވިދާޅުވި. އުސްގެކޮޅަކީ 1903 ވަނަ އަހަރު ރާއްޖޭގެ ރަސްކަން ކުރެއްވި އަލްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން ހަވަނަ މިޞްރުން ކައިވެނި ބައްލަވައިގެންނެވި އަނބިކަނބަލުންނަށް ހެއްދެވި ތަނެއް. ނަމަވެސް ގިނަ ދުވަސްނުވެ އެ ރަސްކަން ނިމުމަކަށް އައީ. ފަހުން އެ ގެކޮޅު ބޭނުންކުރީ ރަސްކަލުންގެ އެކިއެކި ބޭނުންތަކަށް. އެންމެ ފަހުންވެސް އެތަނުގަ ހިނގީ ޤައުމީ ދާރުލް އާސާރު. 1900ގެ އަހަރުތެރޭގަ ބިނާކޮށްފަވާ އުސްގެކޮޅު އެކި އަހަރުތަކުގަ އެކި ކަންކަމަށް މިވަނީ ބޭނުންކޮށްފަ. އޭގެ ތެރޭގަ ދާރުލް އާސާރުގެ ގޮތުގަވެސް މިތަން ބޭނުންކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް މި ސަރުކާރުން މިހާރު މިވަނީ މިތަން އިންޓަރެކްޓިވް މިއުޒިއަމެއް ގޮތުގަ މި ތަރައްގީކުރުމަށް ނިންމާފަ. މި ތަރިކަ ރައްކާތެރިކުރުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތު ދަށުން ކުރަމުންގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މިތަން ތަރައްގީވެގެން ދިޔުމާއެކީގަ އާއްމުންނަށާ މީގެ އިތުރުން ފަތުރުވެރިންނަށް ވެސް މިތަނުގަ ހުރި މި އާސާރީ ކަންކަން ތަޖުރިބާކޮށްލުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. ސަލްޓަން ޕާކުން އަޙްމަދު އިޝްލާން، ޕީއެސްއެމް ނިއުސް. އަންނަ އަންގާރަ ދުވަހުން ފެށިގެން މަސްދަޅު ކޭސް ބަހާނީ މިފްކޯގެ ފިހާރަތަކުން ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވި ހަބަރަށް މިހާ ހިސާބުން ބަލާލާނަން. މި ރަމަޟާން މަހަށް ގޭބިސީތަކަށް ރޯދަ ހަދިޔާ ގޮތުގަ ސަރުކާރުން ދެއްވާ މަސްދަޅު ކޭސް ބެހުމުގެ މަސައްކަތުގެ އަދާހަމަ ހިއްސާކުރައްވަމުން، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވީ، މިހާތަނަށް އައިރު މާލެ ސަރަހައްދުގެ 48,000 ގޭބިސީއަކަށް ރޯދަ ހަދިޔާ ފޯރުކޮށްދީފާ ވާ ކަމަށް. އަދި ކުރިއަށް އޮތް ދެ ދުވަހުވެސް މިހާރެކޭ އެއްގޮތަށް 13 މަރުކަޒުގަ ރޯދަ ހަދިޔާ ދޫކުރުން ކުރިއަށްދާނެ ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، މިހާތަނަށް އައިރު ގިނަ ގޭބިސީތަކަށް ރޯދަ ހަދިޔާ ދޫކޮށްފާ ވުމާއެކު، އަންނަ އަންގާރަ ދުވަހުން ފެށިގެން ރޯދަ ހަދިޔާ ދޫކުރާނީ މިފްކޯގެ ފިހާރަތަކުން ކަމަށް. އެގޮތުން މާލެއާ ހުޅުމާލޭގަ ހުރި މިފްކޯގެ ހަތަރު ފިހާރަ ހުޅުވާފާ ހުންނަ ގަޑިތަކުގަ އެ ތަންތަނުން މަސްދަޅު ކޭސް ދޫކުރުން ކުރިއަށްދާނެ ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، މިފްކޯގެ ފިހާރަތަކުން މަސްދަޅު ކޭސް ދޫކުރި ނަމަވެސް، ކޭސް ދޫކުރާނީ އޮންލައިން ޓޯކަން ނިޒާމުގެ ތެރެއިން ކަމަށް. މިހާރު މާލެ ސަރަހައްދުގަ މަސްދަޅު ކޭސް ބެހުމުގެ ކަންކަން ކުރިއަށްދަނީ ރޭގަނޑު 8 ގަޑި 0 މިނެޓުން 12 ގަޑި 0 މިނެޓާ ހަމަޔަށް. ރޯދަ ހަދިޔާއެއް ގޮތުގަ ސަރުކާރުން ދޫކުރާ މަސްދަޅު ކޭސް ހުރިހާ ގޭބިސީއަކަށް ލިބެންދެން މަސްދަޅު ކޭސް ބެހުމުގެ މަސައްކަތް ކުރިއަށްދާނެ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. މަސްދަޅު ކޭސް ބަލާ ދާއިރު އެފަރާތެއްގެ އައިޑީ ކާޑާ އެއްމަހުގެ ކަރަންޓު ބިލު ގެންދިއުމަށް ވަނީ އެދިފަ. އަދި އެއްފަރާތަށް އެންމެ ގިނަވެގެން ދޫކުރާނީ ކަރަންޓު 3 މީޓަރަށް ތިން ކޭސް މަސްދަޅު. ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް ކިޔެވުމަށް ދޫކުރާ ސްކޮލަޝިޕަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލަން ތައްޔާރުވެފައިވާ ކަމަށް ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން ވިދާޅުވެއްޖެ. ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް އެހީ ދިނުމުގެ އާ އުސޫލު ވަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު އެކުލަވާލާފަ. ޒަކާތު ފަންޑުން އަންނަނީ ބޭސްފަރުވާއަށާ މަތީ ތައުލީމަށް ކިޔެވުމަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން. ޒަކާތު ފަންޑުން ފޯރުކޮށްދޭ އެހީތަކާ ގުޅޭގޮތުން ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެމެދު ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަމުން ޒަކާތު ހައުސްގެ ޑިރެކްޓަރ ޖެނެރަލް ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދުނާން ވިދާޅުވީ، ޒަކާތު ހައުސުން މީހުން ބިނާކުރުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އެގޮތުން މިހާރު ޒަކާތު ފަންޑުން ސްކޮލަރޝިޕަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުން ގެންދަވާ ކަމަށް ވިދާޅުވި. އަދި ރަމަޟާން މަސް ނިމޭހާ ތަނަށް ޒަކާތު ފަންޑުން ކިޔެވުމަށް ސްކޮލަރޝިޕަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލުމަށް މަސައްކަތް ކުރަމުން ދާ ކަމަށް އޭނާ ވިދާޅުވި. މިހާރު އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިދަނީ މި ސްކޮލާޝިޕުގެ މިކަމާ ގުޅޭ މިންގަނޑުތައް ވެސް އެކުލެވިފަ މިވަނީ. އަދި ކޮމިޓީން އަޅުގަނޑުމެން މި ޒަކާތު މި ކޮންކޮން ދާއިރާއަކަށްތުންތޯ، ކޮން ކިހާ ވަރަކަށްތޯ އިޢުލާން މިކަމަށް ތައްޔާރުވެ، އަޅުގަނޑުމެން އިންޝާﷲ އުއްމީދު ކުރަނީ ރަމަޟާން މަސް ނިމޭހާ ތަނަށް އެ އިޢުލާން ކުރެވޭނެ ކަމަށް، ސްކޮލާޝިޕަށް ވެސް ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ ކަމަށް. ދީނީ އިޖްތިމާޢީ ދާއިރާއިން އަޅުގަނޑުމެންނަށް އެ މީހުން ބިނާކުރުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން ޒަކާތު ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އެކަން ކުރަމުން އަންނަ ކަންތައްތަކެއް. ދިވެހިރާއްޖޭގެ ޒަކާތު ފަންޑުން އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ހަމަ އޮންނަ ޝަރީޢާއާ، ޝަރީޢާ ގައިޑްލައިނާ އަދި މި ޒަކާތު ޓްރަސްޓް ސްޓޭޓްމަންޓު ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އެ ހޭދަ އަޅުގަނޑުމެން ވެސް ހަމަ ކުރަން ޖެހޭނެ ކަންތައްތައް ކުރަމުންދާ ކަންތައްތަކެއް މި. ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް އެހީ ދިނުމުގެ އުސޫލުގަ ވާގޮތުން ޒަކާތު ފަންޑުން ދޭ ސްކޮލާޝިޕަކީ ރާއްޖޭގެ ގައުމީ ސަނަދުތަކުގެ އޮނިގަނޑު ލެވެލް 5ކުން ފެށިގެން ލެވެލް 10ގެ ނިޔަލަށް ހިމެނޭ ކޯސްތަކުގަ ކިޔެވުމުގެ ހުރިހާ ޚަރަދެއް ހިމެނޭ ގޮތަށް ދެވޭ ސްކޮލާޝިޕްތަކެއް. މަތީ ތައުލީމު ހާސިލްކުރުމަށް ޒަކާތު ފަންޑުން ސްކޮލަރޝިޕްގެ ފުރުސަތު ދެވޭނީ އިސްލާމީ ދާއިރާއަށް. އަދި މި އުސޫލުގެ ދަށުން ސްކޮލަރޝިޕް ދެވޭނީ ހަމައެކަނި މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ވެލިޑޭޓް ކުރާ ކޯސްތައް ހިންގާ އަދި އެ އޮތޯރިޓީން ގަބޫލުކުރާ މަރުކަޒުތަކަށް. މީގެ އިތުރުން ރާއްޖޭން ބޭރުގައިނަމަ މި އުސޫލުގެ ދަށުން ކަނޑައަޅާ އާއްމުކުރާ އޯއައިސީ ގައުމުތަކަށް އިސްކަން ދެވޭނެ ކަމަށް އުސޫލުގައިވޭ. އުސޫލުގަ ވާގޮތުން އޯއައިސީ ނޫން ގައުމުތަކުގެ މަތީ ތައުލީމްދޭ މަރުކަޒުތަކުގަ ކިޔެވުމަށްވެސް ފުރުސަތު ދެވޭނެ. އަދި ފުރުސަތު ދެވޭނީ ލައިސަންސެއް އޮންނަންޖެހޭ ދާއިރާގެ ޕްރޮގްރާމެއް ނަމަ، އެ ދާއިރާގެ ލައިސަންސް ދޭ މުއައްސަސާއިން ގަބޫލުކުރާ އަދި މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ވެލިޑޭޓް ކުރާ މަރުކަޒަކުން ހިންގާ ޕްރޮގްރާމްތަކަށް ކަމަށް ވެސް އުސޫލުގައިވޭ. މީގެ އިތުރުން ސްކޮލަރޝިޕް ދިނުމުގަ އިސްކަން ދޭނީ ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ފަރާތްތަކާ، މާލީ ފުދުންތެރިކަން ނެތް މިންވަރާ، ތައުލީމީ ފެންވަރާ، ޤައުމަށް ޚިދުމަތްކޮށްފައިވާ މުއްދަތަށް. ނަމަވެސް، ހާސިލްކޮށްފައިވާ ތައުލީމީ ސަނަދަށްވުރެ މަތީ ފެންވަރެއްގެ ކޯހެއްގަ ތައުލީމު ހާސިލްކުރުމަށް އެދޭ ދަރިވަރުންނާ، ކިޔަވައިފައިވާ ދާއިރާއާ ގުޅޭ އިސްލާމީ ކޮންސެޕްޓް ހިމެނޭ ކޯހެއް ހެދުމަށް ބޭނުންވާ ދަރިވަރުން މި ބައިން އިސްތިސްނާވޭ. މި އުސޫލުގަ ވާގޮތުން ދިވެހި ސަރުކާރު މެދުވެރިވެގެން ނުވަތަ ދައުލަތުގެ އެހެން މުއައްސަސާއަކުން ނުވަތަ އެހެން ފަރާތެއްގެ ހިލޭ އެހީގަ ކިޔެވުމުގެ ފުރުސަތު ހަމަޖެހިފައިވާ ފަރާތްތަކަށް ޒަކާތު ފަންޑުން މަތީ ތައުލީމަށް އެހީއެއް ނުލިބޭނެ. އިތުރުވަމުންދާ ކެޕޭސިޓީއަށް މެދުނުކެނޑި ހިދުމަތް ދިނުމަށް ސްޓެލްކޯއިން ހުޅުމާލޭގަ ހަދާ ވަގުތީ އިންޖީނުގޭގަ ޖަނަރޭޓަރު ބެހެއްޓުމުގެ މަސައްކަތް ނިންމާލައިފި. ޕީއެސްއެމް ނިއުސަށް ދެއްވި އިންޓަވިއުއެއްގަ ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ފަހުމީ ވިދާޅުވީ، މިހާރު ކުރަމުންދަނީ ޖަނަރޭޓަރުތައް ޓެސްޓް ކުރުމުގެ މަސައްކަތް ކަމަށް. މާލެ ސަރަހައްދުގަ އިތުރުވަމުން އަންނަ އާބާދީއަށް މެދުކެނޑުމެއްނެތި ޚިދްމަތް ފޯރުކޮށްދެވޭކަން ކަށަވަރުކުރުމަށް މާލޭގަ ވަގުތީ އިންޖީނުގެއެއް ހެދުމުގެ މަސައްކަތް ފެށީ މިދިޔަ މަހު ފަހުކޮޅު. މި ޕްރޮޖެކްޓްގަ 13 ޖަނަރޭޓަރު ބަހައްޓާ ގްރިޑަށް ޖުމްލަ 17 މެގަވޮޓްގެ ކަރަންޓް ކެޕޭސިޓީ އިތުރުކުރާނެ. މި މަޝްރޫޢު ކުރިއަށްދާގޮތުގެ މައުލޫމާތު ހިއްސާކުރައްވަމުން ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ފަހުމީ ވިދާޅުވީ، ސައިޓުގަ އިންޖީނުތައް ބެހެއްޓުމުގެ މަސައްކަތް މިހާރު ނިމިފަވާކަމަށް. މިހާރު ކުރަމުންދަނީ އުފައްދާ ކަރަންޓު ހުޅުމާލޭގަ ހުންނަ ސްޓެލްކޯގެ މައި އިންޖީނުގޭގެ ގްރިޑާ ގުޅާލުމަށް އަޅާ ކޭބަލްއެއްގެ މަސައްކަތްކަމަށް ފަހުމީ ވިދާޅުވި. 13 ޖަނަރޭޓަރު ގާތްގަނޑަކަށް 17 މެގަވޮޓް ކަރަންޓު. މިހާރު އެހެރީ ހުރިހާ ކަމެއް އެއްކޮށް ގާތްގަނޑަކަށް ކަމިޝަން ކުރާ ހިސާބު. ހުޅުމާލެ 50 މެގަވޮޓް ޕަވަރ ޕްލާންޓުން އެކޮޅަށް އަޅަންޖެހޭ ކޭބަލެއްގެ މަސައްކަތް ހަމައެކަނި ނުނިމި އޮތީ. އެ މަސައްކަތު ވެސް 50% އޮތީ ނިމިފަ. އެ ދެ މަގު ކޮނެގެންނާ މަގު އަޑިން ގެންދަންޖެހޭ ކޭބަލެއް ކަމަށް ވާތީ އެ މަސައްކަތް 50% ނިމިފަ. އިރާދަކުރެއްވިއްޔާ މާލެ މިދޭ ހިދްމަތުގެ އެއްވެސް ބުރޫއެއް ނާރާ އަޅުމެންނަށް ކަރަންޓުގެ ހިދްމަތް ދެވޭނެ. މި ދުވަސްވަރަކީ ހޫނު ދުވަސްވަރަށް ވުމާއެކު، ކަރަންޓު ބޭނުންކުރާ މިންވަރު ދުވަހެއް ދުވަހަކަށް އަންނަނީ އިތުރުވަމުން. މިވަގުތު މާލެ ސަރަހައްދުގަ ޕީކު ގަޑީގަ ބޭނުންކުރާ ކަރަންޓު 98 މެގަވޮޓަށް އަރާ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި އަދަދު މިއަށްވުރެން އިތުރުވާނެ ކަމަށް ސްޓެލްކޯއިން ލަފާކުރޭ. ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ފަހުމީ ވިދާޅުވީ، ސްޓެލްކޯއިން އަންދާޒާކުރަނީ މި ހޫނު މޫސުމުގަ ކަރަންޓު ބޭނުންކުރާ ކެޕޭސިޓީ 120 މެގަވޮޓަށް އިތުރުވެގެން ދާނެ ކަމަށް ކަމަށް. ނަމަވެސް، އަލަށް ބޭނުންކުރާ މި 17 މެގަވޮޓްގެ ވަގުތީ އިންޖީނުގެއާއެކު، ކެޕޭސިޓީއަށް ދަތިކަމެއް ނެތި ޚިދްމަތް ދެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް ކަމަށް ވިދާޅުވި. މާލެ ސަރަހައްދުގަ މިހާރު ކަރަންޓުގެ ޚިދްމަތް ދެނީ މާލެއާ ހުޅުމާލެ ހިމެނޭހެން ގުޅިފައިވާ ވިއުގަޔަކުން. ރަމްޟާން މަހު މިސްކިތުން ރޯދަ ވީއްލުމަށް ބައެއް މީހުން އިސްކަންދޭ. ޚާއްޞަކޮށް މިސްކިތަކުން ރޯދަ ވީއްލާ ބިދޭސީންގެ އަދަދު ވަރަށް ގިނަ. މިއަދުގެ ދީނީ ސެގްމެންޓުގަ މި ގެނެސްދެނީ މިސްކިތުގަ ރޯދަ ވީއްލުމާ ގުޅޭގޮތުން. މިއަދުވެސް މި މައުލޫމާތު ގެނެސްދޭނީ ވަފީޤާ ހާމިދު. އާދެ، ރަމްޟާން މަހުގެ ރޯދަ ވީއްލާ ވަގުތު އަޅުމެންނަށް ވަރަށް ގިނަ މިސްކިތްތަކުގަ ރޯދަ ވީއްލާ މަންޒަރު ފެންނާނެ. ދިވެހިންނާ އަދި ރާއްޖޭގަ ދިރިއުޅޭ ބިދޭސީން ވެސް މިސްކިތްތަކުގަ ރޯދަ ވީއްލަން ތިބޭ މަންޒަރު އަޅުމެންނަށް ފެންނާނެ. މިއަދުގެ މި ދީނީ ސެގްމެންޓްގަ މި ބައިގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ މިސްކިތުގަ ރޯދަ ވީއްލުމާ ގުޅޭ މައުލޫމާތުތައް. ޝޭޚް ކޮބާތޯ މިސްކިތުގަ ހާއްސަ ގޮތެއްގަ ރޯދަ ވީއްލާ ވަގުތު މި ރޯދަ ވީއްލަން ތިބުމަކީ އަދި މިސްކިތުގަ ރޯދަ ވީއްލާއިރު ކޮންކަހަލަ ގޮތަކަށްތޯ މި އަމަލު ކުރަން ޖެހެނީ؟ الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، މި ސުވާލާ ގުޅޭ ގޮތުން ދެ ކަމަކަށް އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. ދެ މަސްލަހަތަކަށް އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. މިސްކިތްތަކުގަ ރޯދަ ވީއްލުމާ ގުޅޭ ގޮތުން. އެގޮތުން، މިސްކިތްތަކުގަ ރޯދަ ވީއްލުމަކީ ޖަމާޢީ ގޮތެއްގަ ކުރެވޭ ކަމަކަށް ވާއިރުގަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ޙާލަތު އެބަ ރަނގަޅުވެގެންދޭ. މީހުންގެ މެދުގަ އޮންނަ އެއްބައިވަންތަކަން އާލާވެގެން އެބަދޭ. ރަޙްމާ ކުލުނު، އެއްބަޔަކު އަނެއްބަޔަކާ މެދުގަ އޮންނަ ރަޙްމާ ކުލުނު އެބަ ރަނގަޅުވެގެންދޭ، އަދި އުފެދިގެން އެބަދޭ. އަދި ހަމައެހެންމެ އަނެއް މަސްލަހަތަކީ، އެމީހަކު ގޭގަ ރޯދަ ވީއްލާ ކަމުގަ ވާނަމަ، ގޭގެ އަހުލުވެރީންނާ އެކުގަ ރޯދަ ވީއްލާ ކަމުގަ ވާނަމަ، ގޭގެ އެއްބައިވަންތަކަން އާލާވެގެން އެބަދޭ. އަދި ހަމައެހެންމެ ދެމަފިރިންގެ ދެމެދުގަ އޮންނަ ލޯތްބާ، ކުލުނާ، ރަޙުމް އިތުރަށް އާލާވެގެން އެބަދޭ. އަދި ހަމައެހެންމެ ދަރިންނަށް ރޯދަ ވީއްލާ ވަގުތުގަ މި ހުރި އަޙްކާމު ޝަރްޢިއްޔަ، ޝަރުޢީ ޙުކުމްތައް އުނގަންނައިދިނުމަށް މަގުފަހިވެގެން އެބަދޭ. އަދި ހަމައެހެންމެ ކުދިންގެ މެދުގަ އޮންނަ ލޯތްބާ ކުލުނު އާލާވެގެން އެބަދޭ. އެހެންމަ މި ސުވާލަށް ޖަވާބު ދޭއިރުގަ މި ދެ މަސްލަހަތަށް އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އެހެންކަމުން މި ދެ މަސްލަހަތަށް ވިސްނާ، އެމީހަކަށް އެންމެ މަސްލަހަތު ބޮޑު ގޮތަކަށް ޢަމަލު ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ ފެނޭ. އެގޮތުން އެއްބައި ދުވަސްތަކުގަ މިސްކިތްތަކަށް ގޮސް ރޯދަ ވީއްލާ، އަނެއްބައި ދުވަސްތަކުގަ ގޭގެ އަހުލުވެރީންނާއެކުގަ ރޯދަ ވީއްލުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ފެނޭ. އަދި މިސްކިތްތަކުގަ ރޯދަ ވީއްލާއިރުގަ ސާފުތާހިރުކަމަށް އިސްކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެހެންމެ އެއް މުސްލިމް އަޚާޔާ އަނެއް މުސްލިމް އަޚާޔާ ދެމެދުގަ އޮންނަ ގުޅުން ރަނގަޅުކުރުމާ، މަސްލަހަތު ފުށުއަރާ އެއްވެސް ކަމެއް ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އޭނާގެ މުސްލިމް އަޚާޔާ އިސްކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން މިކަންކަމަށް ވިސްނުމަކީ މި ރޯދަމަހުގަ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. އާދެ، އުއްމީދުކުރަން މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މިސްކިތްތަކުގަ ރޯދަ ވިއްލުމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް، އަދި މިކަމުގަ އަމަލު ކުރަންވީ ގޮތުގެ މައުލޫމާތުތައް ލިބިގެން ދިޔަ ކަމަށް. މާދަމާވެސް އިތުރު މައުޟޫޢަކާ އެކީގަ އަޅުން ބައްދަލުކޮށްލާނަން. ހާފިޒުންނަށް ދޭ ސަނަދު މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީ، އެމްކިއުއޭއިން ގަބޫލުކުރާ މިންގަނޑަށް ބަދަލުކޮށްފި. ހާފިޒުންނަށް ދޭ ސަނަދު އެމްކިއުއޭއިން ގަބޫލުކުރާ މިންގަނޑަށް ބަދަލުކުރުމަށް މިދިޔަ އަހަރު ވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ އެމްކިއުއޭއާއެކު މަޝްވަރާ ކުރައްވާފަ. މިހާރު ވަނީ ހާފިޒުންނަށް ދޭ ސަނަދު މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީ، އެމްކިއުއޭއިން ގަބޫލުކުރާ މިންގަނޑަށް ފައްތާފަ. އެގޮތުން ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުގެ އޮނިގަނޑުގެ ލެވެލް 4 ނުވަތަ އެޑްވާންސް ސެޓްފިކެޓެއްގެ ގޮތުގަ ހާފިޒްކަމުގެ ސަނަދު ބަލައިގަތުމަށް ވަނީ ނިންމާފަ. ހާފިޒްކަމުގެ ސަނަދު ލެވެލް 4ގެ ސަނަދެއްގެ ގޮތުގަ ބަލައިގަތުމަށް ދެ ޝަރުތެއް ވަނީ ކަނޑައަޅާފަ. އެގޮތުން ލޯވަރ ސެކަންޑަރީ ސެޓްފިކެޓް ފުރިހަމަކޮށްފަ ވުމާއެކު، މޯލްޑިވްސް ނެޝަނަލް ކޮލިފިކޭޝަން ފްރޭމްވޯކް ލެވެލް 3ގެ ކޮލިފިކޭޝަނެއް ހާސިލްކުރަންޖެހޭ. އަދި 18 އަހަރު ފުރިހަމަވުމާއެކު، 1 އަހަރު ދުވަހުގެ މަސައްކަތު ތަޖުރިބާ ލިބިފައިވުމާއެކު، މޯލްޑިވްސް ނެޝަނަލް ކޮލިފިކޭޝަން ފްރޭމްވޯކް ލެވެލް 3ގެ ކޮލިފިކޭޝަނެއް ހާސިލްކުރަންޖެހޭ. ހާފިޒުންނަށް ސަނަދު ހަވާލުކުރުމުގެ ޒިންމާ މަތިވެފަ އޮންނަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ދަށުން ހިންގާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަށް. އެގޮތުން ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގަ ރަޖިސްޓްރީކޮށްގެން ހިންގާ ޤުރުއާން ހިތުދަސްކޮށްދޭ ކްލާހެއްގެ ދަރިވަރަކު ހާފިޒްކަމުގެ އިމްތިޙާން ހެދުމަށް އެދި، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ކަނޑައަޅާފައިވާ ކޮމިޓީއަށް ހުށައެޅުމުން އެ ދަރިވަރަކު އިމްތިޙާން ކޮށްދޭ. އިމްތިޙާނަށްފަހު ހާފިޒްކަމުގެ ސަނަދު ދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެ، ހާފިޒުންނަށް ސަނަދު ދިނުމަށް އޮންނަ އުސޫލަށް ބައެއް ބަދަލުތައް ގެނެސްފައިވޭ. އެގޮތުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީ، އައިޔޫއެމުން ޤުރުއާން ހިތުދަސްކުރާ ދަރިވަރުންނަށް ސަނަދު ދެވޭނީ މީގެ ކުރިން ޤުރުއާނާ ބެހޭ މަރުކަޒުން އިމްތިޙާން ހެދުމަށްފަހު. ނަމަވެސް މިހާރު އައިޔޫއެމުން ޤުރުއާން ހިތުދަސްކުރާ ކުދިން ދަސްވެނިވުމުން ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިމްތިޙާން ނުހަދާ ސަނަދު ދެވޭ ގޮތަށް އުސޫލު ވަނީ ބަދަލުކޮށްފަ. މީގެއިތުރުން ރަށްރަށުގަ ތިބެގެން ޤުރުއާން ހިތުދަސްކޮށް މުރާޖާ ކުރުމަށްފަހު ހަމައެކަނި އިމްތިޙާން ހެދުމަށް މާލެ އަންނަ ގޮތަށްވެސް އުސޫލު ވަނީ ބަދަލުކޮށްފަ. މީގެ ކުރިން މުރާޖާ ކުރުމަށް ހޯދުމަށްވެސް އަންނަންޖެހެނީ މާލެއަށް. ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ހާފިޒުން ދަސްވެނިވުމަށް ޚާއްޞަކޮށްގެން ބާއްވާ ހަފްލާ މި މަހުގެ 26 ވަނަ ދުވަހުގެ ރޭ އޮންނާނެ ކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވެއްޖެ. މީޑިއާތަކަށް މައުލޫމާތު ދެއްވަމުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވީ، ހާފިޒުން ދަސްވެނިވުމަށް ޚާއްޞަކޮށްގެން ބާއްވާ ހަފްލާގަ 20އާ 25އާ ދެމެދުގެ އަދަދަކަށް ހާފިޒުން ދަސްވެނިވާނެ ކަމަށް. އަދި މިއީ ހަމައެކަނި ހާފިޒުން ދަސްވެނިވާ ގޮތަށް ރާއްޖޭގަ ބާއްވާ ފުރަތަމަ ހަފްލާކަން ފާހަގަކުރައްވަމުން ވަޒީރު ވިދާޅުވީ، ހަފްލާ އޮންނާނީ މި ރަމަޟާން މަހުގެ 27 ވަނަ ވިލޭރޭގަ ކަމަށް. މީގެ ކުރިން ހަމައެކަނި ހާފިޒުން ދަސްވެނިވުމަށް ޚާއްޞަކޮށްގެން ޖަލްސާއެއް ބާއްވާފައެއް ނުވޭ. އަދި ދަސްވެނިވި ހާފިޒުންނަށް އިނާމާ މެޑަލް ދެމުން އައީ އެކި އަހަރު އެކި މުނާސަބާތަކާ ގުޅުވައިގެން ބާއްވާ ޖަލްސާތަކުގަ. ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ހާފިޒުންނަށް ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތުގަ ވާހަކަފުޅުދައްކަވަމުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފައިވަނީ، ދައުލަތުން މިހާރު ހާފިޒުންނަށް ދޭ އިނާޔަތް ދެގުނައަށް ބޮޑުކުރައްވާނެ ކަމަށް. މިހާރު ހާފިޒުންނަށް މަހަކު 2000 ރުފިޔާގެ އިނާޔަތެއް ސަރުކާރުން ދެއްވާ. މީގެ އިތުރުން، ހާފިޒުންނަށް ދޭ ސަނަދު މޯލްޑިވްސް ކޮލިފިކޭޝަންސް އޮތޯރިޓީ، އެމްކިއުއޭއިން ގަބޫލުކުރާ މިންގަނޑަށް މިހާރު ވަނީ ބަދަލުކޮށްފަ. އަދި ހާފިޒުން އުމްރާއަށް ފޮނުވުމުގެ ޚާއްޞަ މަޝްރޫއެއް ވެސް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އަދި ކޮންމެ ދަރަޖައެއްގަ ހާފިޒަކު ފާސްވި ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މެޑަލް ދެއްވާ ގޮތަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މިއީ ހާފިޒުންނަށް ސަރުކާރުން ދެއްވާ އަހައްމިޔަތު ދޭހަކޮށްދޭ ކަންކަން. ކުރިއަށް ވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. ޚަބަރުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަން ތިބޭ ފަރާތްތަކަށް ދެން އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އިތުރު ޚަބަރުތަކާއެކު ކުރިއަށް ދާނަން. އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން، އެސްޑީއެފްސީގެ ވިޔަފާރި އެހީ ލޯނަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު މި މަހުގެ 16 ވަނަ ދުވަހު ހުޅުވާލާނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ވިދާޅުވެއްޖެ. އެސްޑީއެފްސީން ވިދާޅުވީ، ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހު މެދުކެނޑުމެއްނެތި ވިޔަފާރި ކުރަމުންދާ ކޮންމެ ފަރާތަކަށްވެސް ލޯނަށް އެދި ހުށައެޅޭނެ ކަމަށް. އަދި މި މަހުގެ 16 ވަނަ ދުވަހުން ފެށިގެން ލޯނަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ ކަމަށް އެސްޑީއެފްސީން ވިދާޅުވި. އެސްޑީއެފްސީން ވިދާޅުވީ، މުދާ ގަތުމަށާ ދުވަހުން ދުވަހަށް ބޭނުންވާ ވިޔަފާރީގެ ޚަރަދުތައް ކުރުމަށް މި ލޯނު ބޭނުންކުރެވިދާނެ ކަމަށް. ވިޔަފާރި އެހީ ލޯން ސްކީމްގެ ދަށުން އެންމެ ގިނަވެގެން ނެގޭނީ 1.5 މިލިއަން ރުފިޔާ. އަދި ލޯނުގެ އަދަދު 7 ލައްކަ ރުފިޔާއަށްވުރެ މަތިވާނަމަ، ރަހުނެއް ދައްކަން ޖެހޭނެ. އަދި އިންޓްރެސްޓް ރޭޓްގެ ގޮތުގަ އަހަރަކު 9.5 އިންސައްތަ އިތުރުވާނެ. މީގެ އިތުރުން ގްރޭސް ޕީރިއަޑްގެ ގޮތުގަ ގިނަވެގެން 6 މަސް ދުވަސް ދޭއިރު، ލޯން އަނބުރާ ދެއްކުމަށް ގިނަވެގެން 5 އަހަރު ދޭނެ ކަމަށް އެސްޑީއެފްސީން ވިދާޅުވޭ. އެސްޑީއެފްސީއަކީ ކުދި ފަންތިއާ މެދު ފަންތީގެ ވިޔަފާރިތައް މުޅިން އަލަށް ފެށުމާ، ހިނގަމުންދާ ވިޔަފާރިތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށާ، ވިޔަފާރިތައް އިތުރަށް ތަރައްގީކޮށް ފުޅާކުރުމަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ 2019 ވަނަ އަހަރު އުފެއްދި ކުންފުންޏެއް. އެސްޓީއޯ މެދުވެރިކޮށް ރާއްޖެއަށް ކާށި ގެންނަން ބޭނުންވާ ވިޔަފާރިވެރިންނަށް އެ ފުރުސަތު ހުޅުވާލައިފި. މިއަހަރުގެ ރަމްޟާން މަހަށް އިކޮނޮމިކް މިނިސްޓްރީއާ ގުޅިގެން އެސްޓީއޯއިން ވެފައިވާ ހާއްސަ ތައްޔާރީތަކުގެ ދަށުން ބާޒާރުގަ އާއްމު ކާބޯތަކެތީގެ އަގުތަކަށް އަންނަ ބަދަލުތައް ބަލާ އަގުތައް ހިފެހެއްޓުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ދަނީ އަޅަމުން. ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، އެސްޓީއޯއިން ވިދާޅުވީ، ބާޒާރުގެ އަގުތައް ތިރިކުރުމަށްޓަކާ، ވިޔަފާރިވެރިންނަށް ބޭނުންވާ މިންވަރަށް ކާށި އިމްޕޯޓްކޮށްދިނުމަށް ނިންމާ، ކާށީގެ ސްޓޮކް ބުކްކުރުމުގެ ފުރުސަތު މިހާރު ވަނީ ހޯލްސޭލަރުންނަށް ހުޅުވާލެވިފާ ކަމަށް. މިކަމުގެ ބޭނުމަކީ، ރާއްޖޭގެ ބާޒާރަށް މިވަގުތު ބޭނުންވެފާވާ ކާށީގެ ޖުމްލަ ޑިމާންޑް ދެނެގަނެ، އެއާ އެކަށޭނެ މިންވަރަށް ސަޕްލައި އިތުރުކުރުން ކަމަށް ވެސް އެ ކުންފުނިން ވިދާޅުވި. މީގެ އިތުރުން އެ ކުންފުނިން ވިދާޅުވީ، ކާށީގެ ސްޓޮކް ހޯއްދެވުމަށް ޝައުގުވެރިވާ ހޯލްސޭލް ވިޔަފާރިވެރިން އެސްޓީއޯ ޕީޕަލްސް ޗޮއިސްގެ ނަންބަރު 3012575އަށް ގުޅުއްވުމުގެ އިތުރުން، 7291124 ނަންބަރަށް ވައިބާ މެސެޖްކޮށްގެން ވެސް ބުކްކުރެވޭނެ ކަމަށް އެސްޓީއޯއިން ވިދާޅުވި. ކާށީގެ ޝިޕްމެންޓް ކޮންމެ 10 ދުވަހަކުން ބުކިން ލިބޭ ވަރަކަށް ގެނެވޭނެ ކަމަށާ، އެކަށީގެންވާ އަގެއްގަ އެސްޓީއޯގެ ގުދަނާ ހަމަޔަށް ގެނެސްދީ، ނެގޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދެވޭނެ ކަމަށް ވެސް އެސްޓީއޯއިން ވިދާޅުވި. އަދި މުދަލަށް ފައިސާ ދައްކަން ޖެހޭނީ ޝިޕްމެންޓް އައުމުން ދިވެހި ރުފިޔާއިން ކަމަށް އެ ކުންފުނިން ވިދާޅުވި. މި ޚިދުމަތުގެ މައިގަނޑު މަޤްޞަދަކީ ބޭރު ފައިސާ ހޯދުމުގެ ދަތިކަމާ، މުދާ އެތެރެކުރުމުގަ ދިމާވާ އެހެނިހެން ގޮންޖެހުންތަކަށް ހައްލު ހޯދާދިނުމާއެކު، ރާއްޖޭގެ ބާޒާރަށް ބޭނުންވާ މިންވަރަށް އާއްމު ވިޔަފާރިތަކަށްވެސް ހުރަސް ނޭޅޭނެހެން، އަދި އާއްމު ރައްޔިތުންނަށް ފަސޭހަވާނެހެން ކާށި ފޯރުކޮށްދިނުން ކަމަށް އެސްޓީއޯއިން ވިދާޅުވި. މިހާރު ބާޒާރުގަ ކާށީގެ އަގު ވަނީ އުފުލިފަ. އެގޮތުން ކާއްޓެއްގެ އަގު 40އާ 60 ރުފިޔާޔާ ދެމެދު ހުރިއިރު، އެ އަގުތަކާ ގުޅިގެން އާއްމުންގެ ކަންބޮޑުވުން ވަނީ އިތުރުވެފަ. އެހެންކަމުން އެސްޓީއޯ މެދުވެރިވެ، ކާށި ގެނަސް ވިއްކުމުގެ މަސައްކަތް ރަމަޟާން މަސް ފެށުމުގެ ކުރިން ވަނީ ފަށާފަ. ކާށީގެ އަގު ތިރިކުރުމަށް އެސްޓީއޯއިން ވަނީ އެސްޓީއޯ ޕީޕަލްސް ޗޮއިސް މެދުވެރިކޮށް، ކިލޯއެއް 20 ރުފިޔާގެ ރޭޓުން ސީދާ އާއްމުންނަށް ކާށި ވިއްކަން ފަށާފަ. އަދި ޑިމާންޑާ އެއްވަރަށް ކާށީގެ އިތުރު ސްޓޮކްތައްވެސް އަންނަނީ ބާޒާރަށް ނެރެމުން. މި މަހުގެ ފުރަތަމަ ހަފްތާގަ ރާއްޖެއަށް 44,500އަށްވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައިވާ ކަމަށް ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާއިން އާއްމުކޮށްފައިވާ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން، ވޭތުވެދިޔަ ހަތް ދުވަހު ރާއްޖެއަށް 44,565 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. މިއާއެކު މިމަހުގެ މިހާތަނަށް 53,000 ފަތުރުވެރިން ވަނީ ރާއްޖެ ޒިޔާރަތްކޮށްފަ. މިއީ މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެ ޒިޔާރަތްކުރި ފަތުރުވެރިންގެ އަދަދާ އަޅާ ބަލާއިރު، 7.9% އިތުރު އަދަދެއް. މިދިޔަ ހަފްތާގެ ކޮންމެ ދުވަހަކު އެވްރެޖްކޮށް ރާއްޖެއަށް 6000 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. ރާއްޖެ ޒިޔާރަތްކުރި ފަތުރުވެރިންގެ އަދަދު މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު މިއަހަރު އިތުރުވެފަ ވާއިރު، މިއަހަރުގެ މިހާތަނަށް 481,966 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެ ޒިޔާރަތްކޮށްފަ ވަނީ 459,373 ފަތުރުވެރިން. މިއީ 4.9%ގެ ކުރިއެރުމެއް. މިއަހަރުގެ މިހާތަނަށް ރާއްޖެ ޒިޔާރަތްކުރި ފަތުރުވެރިންގެ އަދަދު 5 ލައްކައާ ގާތްކޮށްފަ ވާއިރު، އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ ވަނީ ޗައިނާއިން. އެ ޤައުމުން މިހާތަނަށް 62,278 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. ދެވަނައަށް އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ ވަނީ ރަޝިޔާއިން. ރަޝިޔާއިން 48,651 ފަތުރުވެރިން އައިސްފަވޭ. މިއަހަރުގެ މިހާތަނަށް ތިންވަނައަށް އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ ވަނީ އިނގިރޭސިވިލާތުން. އެ ގައުމުން 43,364 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. ސަރުކާރުން މިއަހަރަށް އަމާޒު ހިފާފަ ވަނީ ރާއްޖެއަށް 2.3 މިލިއަން ފަތުރުވެރިން ގެނައުމަށް. މި އަމާޒު ހާސިލްކުރުމަށް ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް، ޕްރޮމޯޓްކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. އިންޑިއާގެ ޓެމިލް ނާޑޫގެ ޓުޓިކޮރިންއިން ރާއްޖެއަށް އެތެރެކުރަން އުޅުނު 30 ކިލޯގެ މަސްތުވާތަކެތި އަތުލައިގެންފި. މި ތަކެތި އަތުލައިގެންފަ ވަނީ މިދިޔަ ބުދަ ދުވަހު އިންޑިއާގެ ކޯސްޓް ގާޑާ ޑިރެކްޓަރޭޓް އޮފް ރެވެނިއު އިންޓެލިޖެންސް ގުޅިގެން ކުރިއަށް ގެންދިޔަ އޮޕަރޭޝަނެއްގަ. އިންޑިއާގެ ނޫސްތަކުން ރިޕޯޓްކޮށްފައިވާ ގޮތުގަ މި އޮޕަރޭޝަންގަ ސުވޭލިން ޑިއޯން ނަމަކަށް ކިޔާ ބޯޓެއް ޓެމިލް ނާޑޫއާ ސްރީލަންކާޔާ ދެމެދު އޮންނަ ގަލްފް އޮފް މަންނާއިން ހުއްޓުވާ ބަލާ ފާސްކުރިއިރު، އެ ބޯޓުން ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި ފެނިފައިވޭ. އަދި މި ބޯޓު ޓުޓިކޮރިން ބަނދަރަށް މިހާރު ގެންގޮސްފައިވާއިރު، މަސްތުވާތަކެއްޗާއެކު ނުވަ މީހުން ހައްޔަރުކޮށްފައިވާ ކަމަށް ވެސް ރިޕޯޓްތަކުން ވަނީ ބުނެފަ. ނަމަވެސް ހައްޔަރުކޮށްފައިވާ މީހުންގެ ވަނަވަރެއް ހާމަކޮށްފައެއް ނުވޭ. ބައެއް ނޫސްތަކުން ރިޕޯޓްކުރާ ގޮތުން އަތުލައިގަތީ ބަރުދަނުގަ 30 ކިލޯ ހުރި ހެޝިޝް އޮއިލްގެ ޝިޕްމަންޓެއް. އެތަކެތީގެ މަގުމަތީ އަގު 3.8 މިލިއަން ޑޮލަރު ނުވަތަ 58.5 މިލިއަން ރުފިޔާއަށް އަރާ ކަމަށްވޭ. ކަނޑުމަގުން އެތެރެކުރަން އުޅުނު މަސްތުވާތަކެތި އަތުލައިގެންފައިވާއިރު، އެ ތަކެތި ހުރީ ލުއިކާނާ ފަދަ ތަކެތި ހުންނަ ޕެކެޓްތަކުގަ ބަންދުކޮށްފާ ކަމަށް ރިޕޯޓްތަކުން ވަނީ ބުނެފަ. ރާއްޖެއަށް އެކި ގޮތްގޮތުން މަސްތުވާތަކެތި އެތެރެކުރުން ހުއްޓުވުމަށް ސަރުކާރުން ގެންދަވަނީ ހަރުކަށި ފިޔަވަޅުތައް އަޅުއްވަމުން. މާލޭގެ ގެއެއްގެ ވެރިފަރާތަށް ބިރުދައްކާ ގެއަށް ގެއްލުންދިން ހަތަރު މީހަކު ހައްޔަރުކޮށްފި. ފުލުހުންގެ ހިދުމަތުން ވިދާޅުވީ، ގަލޮޅުގަ ހުންނަ ގެއެއްގެ ވެރިފަރާތަށް ބިރުދައްކާ އިންޒާރު ދީފާވާ މައްސަލައެއް ރޭގެ ވަގުތެއްގަ ހުށައަޅާފާވާ ކަމަށް. އަދި އެ ގެއަށް ރޭ ދަންވަރު 12 ގަޑި 45 ހާއިރު ހަތަރު މީހަކު ވަދެ ގެއަށް ގެއްލުން ދީފާވާ ކަމަށް ވެސް ވިދާޅުވި. މި މައްސަލައިގަ ހަތަރު މީހުން ވެސް ހައްޔަރުކޮށްފާވަނީ ކުށުގެ ވެށިން ކަމަށް ވެސް ފުލުހުން ވިދާޅުވި. މި މައްސަލަޔާ ގުޅިގެން ހައްޔަރުކޮށްފާވަނީ ރީތިހިޔާ އަލިފް މާޅޮސް، އުމުރުން 23 އަހަރުގެ މުހައްމަދު އަފްލާހާ، އެލަސް ނޫނު ވެލިދޫ، އުމުރުން 21 އަހަރުގެ އިބްރާހިމް އަހްނަފާ، ހަވޭލި ނޫނު މަނަދޫ، އުމުރުން 23 އަހަރުގެ މުހައްމަދު އަދާން އަދި ފަޒާ ތާގުރައިދޫ، އުމުރުން 21 އަހަރުގެ އަލީ ނަވާފް. ފުލުހުން ވިދާޅުވީ، މި ހަތަރު މީހުންގެ ބަންދާމެދު ގޮތެއް ނިންމުމަށް ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރުމުން 15 ދުވަހުގެ މުއްދަތަކަށް ބަންދުކުރުމަށް އަމުރުކޮށްފާވާ ކަމަށް. މި މައްސަލަ ފުލުހުން ދަނީ އިތުރަށް ތަހުގީގު ކުރަމުން. މިއަދުގެ ރޯދަ ބަދިގޭގަ ތައްޔާރުކުރާނީ ކުސްކުސް ސެލަޑް. މީ ވަރަށް ސިއްހަތަށް ފައިދާހުރި ސެލަޑެއް. ރޯދަ ބަދިގެ މި ސެގްމެންޓް މިއަދުވެސް ގެނެސްދޭނީ އެޗްއައިއެޗުން ނިއުސް ޓީމްގެ މެމްބަރު އާމިނަތު ޝާޒިޔާ. ކޮންމެ ދުވަހެއްގެ ވެސް މި ފުޑް ސެގްމަންޓްގަ އަޅުމެން މަސައްކަތް އެބަކުރަން ހަމަ ތަފާތު ކޮންމެސް ކާނާގެ ބާވަތެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. މިއަދު މި ތައްޔާރު ކޮށްލަނީ ސެލެޑެއް. މި ސެލެޑް ހަދާނެ ގޮތް ކިޔާދޭނީ ޝެފް ނަބީލް. ކިހިނެއްތޯ މި ކޮންކަހަލަ ބާވަތްތަކެއްތޯ މިއަދު މި ބޭނުންކުރަނީ؟ ކޮންކަހަލަ ސެލެޑެއްތޯ މިއަދު މި ތައްޔާރު ކޮށްލަނީ؟ މިއަދު މި ރެޑީ ކޮށްލަނީ ކުސްކުސް ސެލެޑެއް. ދެން އޭތި ހަދަން މި ބޭނުންވަނީ ކުސްކުސް. ޗިކަން މި ބޭނުންކުރަނީ ހަމަ ސެލެޑަށް ޕްރޮޓީނެއް ދިނުމުގެ ގޮތުން. ދެން އޭތީގެ ބަދަލުގަ އެހެން އެއްޗެއް ދެވިދާނެ، ޓޫނާ ވެސް ބޭނުން ކުރެވިދާނެ. ސެލެޑް ތައްޔާރު ކޮށްލާނެ ގޮތް ކިޔާދޭން ހިނގާ. މިހާރު އަޅުގަނޑު މިހިރީ 1 ކަޕް ކުސްކުސްއަށް 1 ކަޕް ވޯޓާ އަޅާގެން މިތި ރެޑީ ކޮށްލާފަ. ކުސްކުސް ކައްކާނެ ގޮތަކީ ކުސްކުސް ޕެކެޓުން ނަގާފަ މިސާލަކަށް 100 ގްރާމް ނޫން 1 ކަޕް ކުސްކުސް ހަމަ ހުހަށް އަޅާލާނެ. އަޅާފަ މި ހޫނު ފެން ހަމަ އެވަރަށް އަޅާފަ، އެ ކުސްކުސް ހުންނަ ލެވެލްއަށް އަޅާފަ ބަހައްޓާފަ މަތި ޖަހާލާ ބާންދަން ޖެހެނީ 10 ވަރަކަށް މިނެޓު. ދެން އުލެއް ބޭނުން ކޮށްލާގެން މި ފްލަފް ކޮށްލަން ޖެހެނީ. އޭރުން ހުރީ ކުސްކުސް ކެކިފަ. މި ފުރަތަމަ އަޅުގަނޑު މި ރެޑީ ކޮށްލަން އެ ޗިކަން ކޮޅު ކުޑަކުޑަ އޮލިވް އޮއިލް ކޮޅަށް އަޅާނީ. ސޯލްޓް. އެ އަޑު އިވެން ޖެހޭނެ. މިހާރު މިއުޅެނީ އަނެއް ވިނިގްރެޓް ރެޑީ ކޮށްލަން ވެގެން. އެ ސެލެޑް ޑްރެސިން ލެމަން ވިނިގްރެޓް މިހާރު މި ހަދަނީ. ކިއުކަމްބާ ކޮޅު. މިހާރު އަނެއް ކުސްކުސް ކުޑަކުޑަ ވިނިގްރެޓް ކޮޅެއް މިހާރު މި އަޅަނީ. އަޅާލާފަ. އިތުރު ޑްރެސިން ކޮޅެއް އަޅާލާނެ. ދެން މިހާރު އިނދެ ޑިޝް ނިމިފަ. މީ އެކެ މި ސެލެޑްތައް ތެރެއިން އެކެ do it in 10 minutes އެކެ ސެލެޑެއް މީ. މިއަދު ހަމަ ވަރަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭނެ ސެލެޑެއް މި ގެނެސްދިނީ. ހަމަގައިމުވެސް ވަރަށް މީރު ވަސް އެބަ ދުވާ. އުއްމީދުކުރަން ތިބޭފުޅުން ވެސް ހަމަ ގޭގަ މި ސެލެޑް ތައްޔާރުކޮށްގެން މި ރަމަޟާން މަހުގެ ކޮންމެސް ދުވަހެއްގަ ރަހަ ބަލާލާނެ ކަމަށް. ޚަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ބާޒާރުގެ ތަކެތީގެ އަގުތަކާ، މަސްވެރިކަމާ ގުޅޭ ތަފާސް ހިސާބުތަކާ، ރާއްޖެއަށް ފަތުރުވެރިން އެންމެ ގިނައިން ޒިޔާރަތްކުރި ގައުމުތަކުގެ އިތުރުން ބޭރު ފައިސާ މާރުކުރާ ރޭޓުތަކަށް. ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. ފަލަސްތީނުގެ ޣައްޒާގެ މުސްލިމުންގެ ނަސްލު ހޭދަކުރުމަށް ޔަހޫދީ ފައުޖުން ހިންގަމުންދިޔަ ލާއިންސާނީ ޖަރީމާތައް މެދުކަނޑާލުމާ ގުޅޭ އެއްބަސްވުމުގެ ދެވަނަ މަރުހަލާ ފެށުމާ ގުޅޭ މަޝްވަރާތަކަށް ތައްޔާރުން އެއްކަން އެ ސަހަރުގަ ވެރިކަންކުރާ ހަމާސް ޖަމާއަތާ ޒަޔަނިސްޓު ސަރުކާރުން ދީފި. ދެ ފަރާތުން ވެސް އިތުރު މަޝްވަރާތަކަށް ތައްޔާރުކަން ހާމަކޮށްފާ މިވަނީ، އެއްބަސްވުމުގެ ދެވަނަ މަރުހަލާޔާ ގުޅޭ މަޝްވަރާތައް ފެށުމަށް އެކަމުގަ މެދުވެރިންގެ ދައުރު އަދާކުރަމުންދާ މިސްރާ ގަތަރުން ބާރުއަޅަމުންދާ ދަނޑިވަޅެއްގަ. ޣައްޒާގެ މުސްލިމުންގެ ނަސްލު ހޭދަކުރުމަށް ޔަހޫދީން ހިންގި 15 މަހަށް ދެމިގެންދިޔަ ލާއިންސާނީ އުދުވާނުގަ ޝަހީދު ކޮށްލާފަވާ މީހުންގެ އަދަދު ވަނީ 61,700އިން އުފުލިފަ. އަދި އިތުރު 111,000 މީހުން ވަނީ ޒަޚަމް ކޮށްލާފަ. ޣައްޒާ އުދުވާނު މެދުކަނޑާލާފަ ވަނީ ޖެނުއަރީ މަހުގެ 19 ވަނަ ދުވަހު އަމަލުކުރަން ފެށި އެއްބަސްވުމެއްގެ ދަށުން. ނަމަވެސް، ޣައްޒާ އުދުވާނު މެދުކަނޑާލުމަށްފަހު އޭގެ ދެ ދުވަސް ފަހުން ޔަހޫދީ ފައުޖުގެ ހައްދުފަހަނަ ސިފައިން ވަނީ ހުޅަނގު އައްސޭރިއަށް އަރާ އެ ސަހަރުގެ ރެފިއުޖީ ކޭމްޕްތަކުގަ ދިރިއުޅޭ މުސްލިމުންގެ ނަސްލު ހޭދަކުރުމަށް ޖަރީމާތަކެއް ހިންގަން ފަށާފަ. ބަޣާވާތަކުން ވެރިކަމުން ދުރުކޮށްފައިވާ ސޫރިޔާގެ ކުރީގެ ރައީސް ބަޝާރު އަލް އަސަދު ނިސްބަތްވެ ވަޑައިގަންނަވާ އަލް އަލަވިއްޔަތު ނުވަތަ އަލް އަލަވީ ދަރިކޮޅުގެ މީހުންނާ ދެކޮޅަށް ސޫރިޔާގެ ސަލާމަތީ ބާރުތަކުން ހިންގަމުންދާ އަސްކަރީ ހަރަކާތްތަކުގަ މަރާލާފައިވާ މީހުންގެ އަދަދު 1000އަށް އުފުލިއްޖެ. މިކަން ހާމަކޮށްފައިވަނީ ސޫރިޔާގެ މަސްރަހު ދިރާސާކުރާ ސީރިއަން އޮބްޒަވޭޓަރީ ފޯ ހިއުމަން ރައިޓްސް، އެސްއޯއެޗްއާރުން. އަސަދުގެ ސަރުކާރު ވައްޓާލާފަ ވަނީ ނުރުބަވެރި ޖަމާއަތެއް ކަމުގައިވާ ހައިއަތު ތަހްރީރް އަލް ޝާމް، އެޗްޓީއެސްއުން. އެ ޖަމާއަތުގެ ހަނގުރާމަވެރިން ވެރިރަށް ދިމިޝްޤަށް އެރުމާއެކު، އަސަދު ވަނީ އޭނާގެ އާއިލާއާއެކު ފިއްލަވައިގެން ރަޝިޔާއަށް ވަޑައިގެން އެ ގައުމުގެ ހިމާޔަތް ހޯއްދަވާފަ. އަސަދު ވެރިކަމުން ދުރުކުރުމަށްފަހު، އެޗްޓީއެސްއުން ވަނީ އެ ޖަމާއަތުގެ ސަރުކާރެއް އެކުލަވާލާ، އެ ޖަމާއަތުގެ ވެރިޔާ އަޙްމަދު އަލް ޝަރާއު އެ ސަރުކާރުގެ އިންތިގާލީ ރައީސްކަމުގެ މަޤާމަށް އިސްކޮށްފަ. މިކަމާ ދެކޮޅަށް އަސަދަށް ވަފާތެރި ހަތިޔާރުއެޅި ޖަމާއަތްތަކުން ވަނީ ތެދުވެފަ. އަދި އެޗްޓީއެސްގެ ސިފައިންނަށް އަމާޒުކޮށް ހަމަލާދޭން ފަށާފަ. އެންމެ ފަހުގެ ހަމަލާތައް އަމާޒުކޮށްފަ ވަނީ ސޫރިޔާގެ އައްސޭރިފަށުގަ އޮތް އަލް ލާޒިޤިއްޔާއާ ހުމުސް ޕްރޮވިންސްގެ ސަރަހައްދުތަކަށް. އެއީ އަލަވީ ދަރިކޮޅުގެ އާބާދީ ބޮޑު ސަރަހައްދުތަކެއް. އަސަދަށް ވަފާތެރި ހަނގުރާމަވެރިން ހުއްޓުވުމުގެ ނަމުގަ އެޗްޓީއެސްއުން ވަނީ އެ ސަރަހައްދުތަކަށް ގިނަ އަދަދެއްގެ ސިފައިންނާ ހަތިޔާރު ފޮނުވާފަ. އީރާނުގެ ނިއުކްލިއާ ޕްރޮގްރާމާ ގުޅޭ ގޮތުން އެމެރިކާއާއެކު މަޝްވަރާތައް ބޭއްވުމަށް މަޖުބޫރުކޮށް، ގަނާކުރާނަމަ އެ ކަމަށް އެއްބަސް ނުވާނެ ކަމަށް ވިދާޅުވެ، އެ ގައުމުގެ ރޫހީ މަތީ ވެރިޔާ އާޔަތުއްލާ އަލީ އަލް ޚާމަނާއީ މަޝްވަރާ ކުރުމަށް އިންކާރު ކުރައްވައިފި. ޚާމަނާއީ މިކަން ހާމަކުރައްވާފަ މިވަނީ، ނިއުކްލިއާ ޕްރޮގްރާމާ ގުޅޭ ގޮތުން އެއްބަސްވުމެއް އެކުލަވާލުމުގެ މަޝްވަރާތަކަށް އޭނާއަށް ދައުވަތު އަރުވާފަ ވާނެ ކަމުގަ އެމެރިކާގެ ރައީސް ޑޮނަލްޑް ޓްރަމްޕް ވިދާޅުވެފައިވާ ދަނޑިވަޅެއްގަ. ޓްރަމްޕް ވިދާޅުވީ، އީރާނުގެ ނިއުކްލިއާ ޕްރޮގްރާމާ ގުޅޭ ގޮތުން އެ ގައުމާއެކު އެއްބަސްވުމެއް އެކުލަވާލުމަށް އެމެރިކާއިން ބޭނުންވާ ކަމުގަ. ހުޅަނގުން ގަބޫލުކުރާ ގޮތުގަ އީރާނުން ކުރިއަށް ގެންދާ ނިއުކްލިއާ ޕްރޮގްރާމްގެ އަމާޒަކީ ނިއުކްލިއާ ހަތިޔާރު އުފެއްދުން. އެއީ ހުޅަނގުގެ ބާރުތަކަށް ހަޖަމް ކުރެވޭނެ ކަމަކަށް ނުވާނެ. އަދި އެކަން ހުއްޓުވުމަށް އެޅެން އޮތް ހުރިހާ ފިޔަވަޅެއް އެޅުމަށް ހުޅަނގުގެ ބާރުތަކުން ދަނީ މަސައްކަތް ކުރަމުން. ހަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ރާއްޖޭގެ މޫސުން ކުރިއަށް ލަފާކުރެވޭ ގޮތަށް. ޝުކުރިއްޔާ. މިފަހަރު ލިބުނު މޮޑެލްތަކަށް ބަލާއިރު، ރާއްޖެ ސަރަހައްދުން ވިސާރުލާ މަދުވެފައިވާކަން ފާހަގަކުރެވޭ. ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ލަފާކުރެވޭ ގޮތުގަ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގެ މޫސުން ވެސް އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ. ވައިޖެހޭ ހީނަރުކަން ލަފާކުރެވެނީ އާއްމު ގޮތެއްގަ ހުޅަނގު އުތުރާ އުތުރުން ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދު ބާރުމިނުގަ. އެހެންކަމުން ރާއްޖޭ ކަނޑުތައް އާދައިގެވަރަކަށް މަޑުވާނެ ކަމަށް ލަފާކުރެވޭ. ކުރިއަށް އޮތް ފަސް ދުވަހު ބަލާއިރު، އަންގާރަ އަދި ބުދަ މި ދެ ދުވަހު އުތުރާ މެދުރާއްޖެތެރޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރާނެ އަދި ބައެއް ރަށްތަކަށް ގުގުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެކުނުގެ އަތޮޅުތަކަށް ކެރީގެ އަސަރު ފޯރާނެ. ބުރާސްފަތި، ހުކުރު އަދި ހޮނިހިރު މި ތިން ދުވަހު ރާއްޖޭގެ މޫސުން އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ. މޫސުމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ހޯދުމަށް އަޅުގަނޑު ވެބްސައިޓް އަދި ސޯޝަލް މީޑިއާއަށް ޒިޔާރަތްކޮށްލައްވާ. މިހާ ހިސާބުން ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ އަޅުގަނޑާ ނިއުސް ޓީމްގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.